혼자 좁게 들고 잘라 보자. 한잔 들어가서 뭐 어딘가 봐. 이거랑 이거를 넣어서 진짜. 밤 제대로만. 바람 그래갖고 막 바람 닦아놓고 막 사람 올리고 막 이런. 아마 심심한 게 있었으면 욕 좀 마시기라니. 욕좀 보기. 근데 형님은 별로 잘 됐겠다. 욕좀 보기 아니고. 이거 바로 죽었다. 이런 얘기를. 그 시켰는데. 아니, 그 시킨 얘기다. 이거 빼라, 좀. 앉으시오. 아이고, 야, 끝내주네. 그러니까 너무 맛있다. 아무나 쌈지 마. 어쨌거나. 그냥 아까 무슨 빡빡해. 상추 별로 안 싸먹고 애기다가 먼저 상추 또 나무긴 것만. 다음에 자기는 좀 미식겠다. 무섭다고. 아이고, 참. 너 혼자 살아. 이런 거 검증하고 나중에. 후에 가서 이런 소리 하지 마라, 니는. 어? 욕먹는 남자. 욕먹는 남자. 아이고 좋다. 아, 동동 떠가 돼야지.
아니, 홍합이 크다, 야. 홍합이 커. 아, 이건 못 참네. 아이고, 참. 아이고, 청각이 센데. 청각이 세. 아니요, 제법 많다. 어? 요, 부동산에 요 많다고. 아, 고동이. 요 큰거 있다. 고동 많구만. 아, 요 사이에 많다. 와, 자기는 큰 것만 잡았네. 이 다 작다. 와, 큰 것만 잡았네. 야, 자기 한 번에 묶겠다. 큰 거는 내가 다 잡았는데. 못 친다, 이게. 힘 없어. 그거는.
쌌나? 그럼. 아, 매번 고성이 맛있는데 매번 고성이 있네. 매번 고성이 있어. 따까리 고성도 맛있다. 큰 놈이 별로 없네. 안 보이네. 작은 놈밖에 안 보이네, 작은 놈. 많이 잡았네. 씨알이 작은 거는 그냥 빼버리고. 남해는 아예 뭘 못 잡고 하대. 예. 아이고. 들어가서 손에 물만 담갔다 하면 난리야. 난리가 나죠. 이때나 청각이. 청각이 참 깨끗고 좋네. 그래, 물 빠지면 못하니까, 이게. 언제 시간 날 때 물 빠질 때 맞춰 한번 더 오자. 청각이 참 깨끗고 좋네. 그래, 좋다니까. 어유 많이 잡았네 김수방은. 아니, 이거, 내가 이거 잡았어. 이건 고등발 큰 거만 잡았다 야. 아이고야. 저기 엄마 하는 애들은 보내줘야죠. 엄마만 보내줘라. 아니 큰 거 요 몇 개 열어. 어? 큰 거 몇 개만 열어. 작은 것도 몇 개 줄게. 아, 장관, 나 이거만 하면 됐다. 뭐로? 아 그거 딱 말랐고. 나 이거만 싸면 먹으려고. 아 아니 나 됐다. 어? 됐어. 이거만 해. 내가 이거 혼자 씹을까 안 씹을까? 응. 호흡도 홍합 세 마리 엮고 어. 청각 이거 사갖고 딱딱해가지고 삶아고 초집해갖고 아, 홍합도 있네. 술안주 끝납니거든요. 그래. 아니야. 진짜 깨끗하네. 청각이 그런 청각이 너덜너덜한 청각이 안 껐다, 물 밑에. 바닥에 쫙 깔렸다니까. 수경가 하시면 막 팍 소리가 들어가면 돼. 그래.